ฮ็ดหยังแท้อันนี้ ต้มกาแฟ โอ้ แนวนี้ก็เป็นเนาะ โอ้ย อันนั้น เพิ่นต้มน้ำใส่ขวดพลาสติกเด้นี่ หม้อ พรานเอก ทันใจ โอ้ ทันใจเนาะแบบนี้ เออ แต่ข้าวหุบเลยเด้ บ่ย้านเชื้อโรคบ่ บ่แล้ว ข้าวมันสุกเบิดเลยเด้ เออ สบายดีตอนแลงๆ เนาะ มื้อนี้นายพรานก็ออกแต่ตามื้อนี้ พาพรานต้อมกับพรานแอเพิ่นออกแต่ตานะ เพราะว่าอันพรานต้อมนี่มึน มึนแฮง เพราะว่านายพรานพาดไปในคืนมื้อก่อน เพิ่นว่าอยากไปแก้มือทุกคนเอ้ย เพิ่นอยากไปเบิ่งไปลองเบิ่งนะ บ่อนที่ว่านายพรานพาด ที่ว่านายพรานไปอันนั่งกกบกๆ มื้อนั่นแหละเนาะ เฮาไปมื้อนี้ก็สามคน ก็ขึ้นแต่เว็นแหน่ ของแนวนายพรานไปมื้อน่ะก็ไปค่ำแล้ว พอดีมันเข้าก่อนนะ เออ พู้นเลย พรานแอเพิ่นก็ย่างก่อนเลย นี่พรานต้อมเพิ่นว่า เบิ่งสิลองไปเบิ่งมันเป็นจั่งใด เพิ่นว่า เบิ่งแหละมันเป็นจั่งใดพรานใหญ่ คือเว้าให้ปวดแท้ เออ ไปลองเบิ่งนำกันหั่นแหละมื้อนี้สิเป็นจั่งใด เอ้ย คันเข้าให้คือมื้อน่ะก็ไคติเนาะ ฮะ ตอนนี้ก็ตะเว็นนี่ก็พวมสิลับขอบฟ้าเด้ทุกคน เออ แต่ว่าซุมนายพรานนี่ก็กำลังปีนพักภูเนาะ ใกล้ชีวิตเลยแหละ บ่สูงดอก เพราะว่าขึ้นทางรถมื้อนี้ พรานแอเพิ่นก็จ้าวว่าซั่น เพิ่นว่าย้านผีหลอกในพักภูนี่เพิ่นว่า ปู้ บ้านเฮาเด้ เลือกขึ้นตอนแดดอ่อนๆ แหน่ทุกคนเอ้ย ตอนตะเว็นสิลับขอบฟ้านะ เพราะว่าช่วงนี้อากาศร้อนหลาย เฮาสิปีนภูก็โอ้ ร้อนเอาเนาะ ใบตองใบไต่นี่ก็โขบไปเบิดทุกคนเอ้ย จั่งว่าเฮาแนมมายังกลางคืนนี่ ไฟหุงมันเกิดไฟป่านะ ผู้คนไปหาของป่าของดงแล้วก็ถิ่มฟืนถิ่มไฟไว้แล้วเกิดติด เพราะว่าอันใบตองมันโขบนะ ซุมนายพรานไปนี่ก็ระวังสุดๆ เลยเนาะ เกี่ยวกับไฟป่านะ ถ้าเกิดไฟป่าเฮาก็หากินยาก ขึ้นมาตามทางรถนี่มันก็ต่ำแหน่ บ่ค่อยชันปานใด แต่ว่ามันยื่นทุกคน พรานทองก็ไปแต่มื้อนะ ผู้บ่ทันได้ลงมา ซะแม่นเพิ่นม่วนเพิ่นดีเนาะ จักว่าโศกจักว่าหมานหยัง พรานทองก็ได้ บ่ทันได้ยินข่าวๆ เออ หมานแล้วบ่จัก พรานมองไปนำนี่ บ่ โอ้ ไผแหละทับ พรานมองหรือพรานทอง โอ้ พากันไปนำ โอ้ เห็น โอ้ โอ้ พวกเพิ่นทับบักเวอร์ได้ แต่บ่ฮู้ว่าสิหมานหรือบ่หมานนะ สำหรับพรานทองก็ได้ ไปลุยลุยลุย มันสิค่ำแล้ว หยุดอิหยังวะ เซาเมื่อยก่อนแหม่ โอ้ ย เมื่อยก่อนก่อน อ่ะ ขอย่างไปเนาะ เออ เมื่อยอยู่บ่ เมื่อยเลยเฮ้ย เหื่อแตกเหื่อแตนอยู่นี่ เฮ็ดจั่งใดคืนนี้ก็ไปเบิดคืนชัดเจนนะทุกคน หากบ่หมานหยัง บ่หมานเนาะ บ่หมาน ไปเถอะกับทีมงานชนเผ่า เออ ไปลุ้นเบิ่งอีกมื้อแลงนี่ มื้อแลงนี่สิว่าจั่งใด สิหมานหรือบ่หมานก็ติดตามชมเด้อทุกคนเอ้ย ไปกับพรานใหญ่เพิ่นแล้วก็พรานต้อมนี่แหละ หรือบ่จักก็สิจ่าเตี้ยวก็บ่จักแล้ว เฮาไปมื้อนี้กะไปบ่เฮิงคือเก่าทุกคนเอ้ย มื้อเช้าเฮาก็ได้หลบเนาะ เพราะว่ามื้อนี้กะมาแต่ซอยเวียกพรานเฮียงเพิ่น เวียกเพิ่นก็ยังบ่ทันได้แล้ว ส่วนว่ามื้ออื่นนี่กะเวียกนายพรานอีกนะ แต่ว่าไปหลบมาเนาะ เฮาไปอยู่บ่เฮิง เวียกงานเฮาก็ยังหลาย เพราะว่ามื้อฮื้อนี่กะนายพรานก็สิได้ย่อเฮือนใหม่เด้อทุกคน เออ ฉะนั้นเฮาก็ไปตาวเนาะ บ่ได้ไปหลายคืน นายพรานเฮากะจ่าไปจ่า ขึ้นวิทย์หลังภูกะพอดีค่ำทุกคนเอ้ย กะบ่ไกลดอกเนาะ พาทีมงานนายพรานไปนี่กะบ่ไกล กะอยู่แถวใกล้ๆ นี่แหละ เพราะว่ามื้ออื่นเช้าเฮากะสิได้ต่าวแต่เช้าแน่ ไปบ่อนจุดโกโบบกหั่นแหละเนาะ พาอันพรานแอกับพรานต้อมเพิ่นไป ส่วนนายพรานนี่กะยังบ่ทันได้ฮู้ที่นะ บางทีเขาว่าซอกได้ที่กะสิขึ้นนั่งคือกัน แต่ว่าถ้าบ่ได้นี่กะสิได้ย่างเลาะไต่ตาหั่นแหละ ปะให้พรานแอกับพรานต้อมเพิ่นนั่งเฝ้าตรงบกเนาะ ถือว่าเฮามาฮอดแล้วแหละเนาะ สำหรับพื้นที่ที่ว่าเฮาสิมานั่งห้างฮะ แต่ว่าก่อนเฮาสิขึ้นนั่งห้างนี่กะสิพาพวกนายพรานเพิ่นนี่กินข้าวแลงก่อนทุกคนเอ้ย เพราะว่าเฮามาแต่หัวค่ำแล้วบ่ทันได้กินข้าวแลงนะ ตอนนี้กะยังไปหาซอกเบิ่งแหล่งน้ำอยู่เนาะ ลงมาหาแหล่งน้ำทุกคน โอ้ ผู้คนเพิ่นมาหาอยู่หากินนี่เพิ่นหมานได้ทุกคน เบิ่งตินี่ สังเกตที่ว่าโพดเพิ่นหมานไปบ่ดนได้ โพดบ่ทันได้อันนั้นเนาะ แสดงว่าเพิ่นหมานบักเวอเด้ นี่เด้ คือสิโตบ่ใหญ่ดอก นี่เด้ ไม้คันหามกะนะ โอ้ บ่ได้ไกลเด้ แต่หลังภูทุกคน กะประมาณอยู่ 5 กิโลนะ บางเทื่อก็บ่ถึง ประมาณ 3 กิโลได้ แต่หลังภูนี่ โอ้ สงสัยสิเป็นบักเวอ ฮะ ว่าสิกินข้าวอยู่นี่แหละ จะได้มีอยู่บ่เขียดฮะ มีอยู่บ่เขียด ตักน้ำก่อน คือเงียบ บ่เห็นเต้นเห็นหยังเดี๋ยวนี้เนาะ มันยังเว็นนะ เขียดก็บ่ทันได้ออก นี่ จำเป็นแหละ บ่มีเขียด เฮาก็สิกินแจ่ว ถือมาแต่เฮือนหั่นแหละ มุมของกินที่ว่าเมียแต่งให้นะ มื้อนี้ฮะ คือแจ่วหั่นแหละ เงียบจิ๊บ บ่มีฮอดเขียด ทางกันบ่ คนได้นี่ต้อมขนาดนี้ คืนนี้ก็ไปเบิดคืน บ่ได้หยัง โอ้ย เป็นหวัดนี่ เฮ็ดได มื้อนี้พรานใหญ่เพิ่นพาไป ไปนำเพิ่นอีก เฮ็ดจั่งใด ปะกันบ่ได้ อ้าว จ้า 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 บ่ว่าได้ ข่อยปั้นได้ ได้ข่อยนี่แล้วแล้ว ใหญ่บ่ปั้นบ่นี่ เออ เอาโลด เอาโลด ปั้นได้ เอาบ่หลายดอก จัก 10 20 คำ โอ้ 20 30 แล้ว คนเฮานี่เฉลี่ยมีแต่ 15 คำเท่านั้นได้ อิ่มเพิ่นว่า คันว่าได้ เออ โอ้ย คันนี้กินแซ่บแน่กันเนาะ บ่อยากปานใดนะ จาเตียวนี่ บ่อยากอ่อนเฒ่า ใครกูห้องบ่ปั้น บ่ค่อยมักปานใด แซ่บได้ทุกคน ผักอย่างใหญ่ กินไปอย่างง่าย อย่างง่าย หาผักน้ำก็บ่เห็น เฮ็ดหยังแหละนี่ ต้มกาแฟ โอ้ แนวนี้ก็เป็นเนาะ โอ้ย โอ้ มาแบบฟ้าวๆ นี่ อันนั้น เพิ่นต้มน้ำใส่ขวดพลาสติกเด้นี่ หมอ พรานเอง ทันใจ โอ้ ทันใจเนาะแบบนี้ เออ แต่ข้อหุบเลยเด้ บ่ย้านเชื้อโรคบ่ บ่แล้ว ข้อมันสุกเบิดเลยเด้ เออ เอากินไป พอได้อันสู้ตาเฮาแล้วกันมื้อแลงนี่ เออ อย่านอนได้เด้อ มันเข้ามามื้อแลงนี่ ว่าสิสู้หั่นแหละ สองคืนแล้วนะทุกคน จนย่างสิบ่อยาก ถกขาสิบ่อยากได้ ฮะ เอากระเพเฮานี่แหละ อันค้ำตาไว้ พรานแอนี่สองคืนเลย นายพรานไปนี่เพิ่นก็ไปนำอีกนี่ โอ้ เจ้าน้อยก็โพดได้นี่ ฮะ เออ โพดแล้วเด้ฮะ น้ำย่อยลงเลย จับไว้ก่อน จับไว้ก่อน เอา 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 เออ บ่ฮอดแล้ว ฮอด นี่ บ่ แจกให้ แจกให้เลยนี่ ผู้ละซองละซอง เพิ่นยังบ่เอาบ่ ข้อยกินมาแต่เฮือนแล้วข้อย ทุกคน บ่ต้องสิตี ไป หลังจากที่ว่ากินกาโฟงกาแฟแล้วก็มุ่งหน้าไปหาต้นบกๆ พุ้นแหละทุกคนเอ้ย ลองเบิ่งมื้อนี้สิเป็นจั่งใด สิคือมื้อนั้นอยู่บ่ ตอนนี้เฮาก็มาฮอดต้นบกๆ ที่ว่านายพรานอันสิทับในมื้อนั้นแหละเนาะ แต่ว่าบ่ได้ทับ มันตื่นไปนะ เฮามาเบิ่งนี่ก็ยังบ่ทันได้เข้าเนาะ เฮาสิไปเบิ่งต้นหน้าอีกนะ พาทีมงานไปเบิ่งอีกต้นหน้า อยู่ข้างทางใหญ่นี่แหละ แม่นเลยทุกคนเอ้ย นี่ ยังมีร่องรอยอยู่ ฮะ แต่ว่าดินทรายมันแห้งนะ นี่ดิ มันขบบกๆ นี่ นี่ แม่นบ่ได้ร่องรอย มันขวดกิน โอ้ย ข้างในนี่ก็ยังอยู่ อยู่นี่แหละคนหนึ่งฮะ ปาบ่ได้โตนี่ฮะ ปาบ่ได้ เออ จะเบิ่งติลูก พี่ มันกิน นี่ นี่ยังหลายเด้นี่ เข้าคู่คืนอีหลีนี่ฮะ ไป ไป ต้นแรกนี่ให้นายพรานลุงเพิ่นน่ะนั่งพกอยู่นี่ ส่วนว่านายพรานนี่ก็สิไปส่งพรานต้อมอีกเนาะ ไปนั่งหาเบิ่งต้นหน้าพุ้นแหละ ต้นที่สองนี่ก็มีสภาพคือกันทุกคน นี่ แปนไปเบิ่งเลย แสดงว่ามันเข้านี่ บ่เกินมื้อคืนนี่เด้ เออ เออ มีสภาพคือกันโตนี่ก็ได้ ใช้ตัวไหน ตัวไหน อ่ะ เดี๋ยวเข้าไปในนะ พวกนี้แหละ เออ อ่ะ โอเค ส่ำนี้เด้อ ส่ำนี้เด้อ ไปหาบ่องผูกคือกันละข้อยก็ได้ อ่ะ มอบหน้าที่ให้พรานต้อมโตนี่ก็ได้ เอาคักๆ เด้อ มื้อแลงเด้อ ทีมงานเฮากะได้หม่องนั่งเป็นที่เรียบร้อยแล้วเนาะ แต่ว่ายังเหลือแต่หม่องนายพรานบัดนี้ บ่ฮู้ว่าสิมีหม่องนั่งที่เหมาะสมหรือบ่เด้ เพราะว่าอันทรายบักบกที่ว่ามันเข้าดีๆ กะส่งพรานต้อมกับพรานแออยู่แหละเนาะ ฮะ ไปเบิ่งบัดนี้ นายพรานก็ยังบ่ฮู้แหละว่าสินั่งอยู่ต้นใดเนาะ หาซอกเบิ่งอีกก่อน แล้วทุกคนเอ้ย นายพรานบ่มีหม่องนั่งแล้วบาดนี้ แต่หาต้นบักบกตัวใดมันก็กินเบิดแหละทุกคนเอ้ย ที่หลักๆ กะยังเหลือแต่สองต้นที่ว่าเด็ดๆ แน่ก็คือต้นพรานต้อมอยู่กับพรานแอนั่นแหละเนาะ แต่ว่าส่วนนายพรานนี่กะยังบ่มีต้นหมากไม้ที่ว่ามันเข้าดีนะ นายพรานก็จำเป็นแหละทุกคนเอ้ย สิเลาะไต่ตานี่แหละ ซ้ำมันอันค่อนสิแจ้งนะ ถ้าว่าเฮาพ้อต้นหมากไม้หมากหยัง หรือว่าเห็นพอดมันเที่ยวกัน นายพรานก็สิขึ้นนั่ง ถือเอาโอกาสนั้นพักผ่อนเลยนะ แต่ถ้าฟังเบิ่งนะ ลุ้นไปนำกันว่าเฮาสิพบพ้ออิหยังเนาะ ในค่ำคืนมื้อนี้ ไปทุกคน เลาะไปยาวๆ หั่นแหละเนาะ เพราะว่าเวลาเฮาก็จันจ่อแน่นะ เฮามาแค่คืนเดียวนี่แหละ มาไต่ตา มื้ออื่นเช้าเฮาก็กลับ เฮาต้องใช้เวลาให้เป็นประโยชน์แน่ ไป พักผ่อนก่อนทุกคนเอ้ย โอ้ เลาะมาตั้งไกลเลย พ้ออยู่ทุกคนเอ้ย พ้อบักทอกนะ มันกินบักแต แต่ว่าเข้าใกล้ก็บ่ได้ สองเทื่อนายพรานพ้อ เข้าใกล้บ่ได้จักดีเลย ส่ำว่าบ่ได้พ้อมันนะ มันพ้อนายพราน โอ้ ตื่นไปแต่อยู่ไกลพู้น ได้ยินแต่เสียงแล่น บ่จักหลายสิเฮ็ดทุกคน เพราะว่าอันใบตองมันขอบแฮง อยากขึ้นนั่งห้างกะ มันบ่มีต้นบักไม้ให้นั่ง ต้นที่ว่ามันเข้ากะปล่อยให้พรานต้อมกับพรานแอเพิ่นนั่งนะ มีแต่ว่านายพรานก็สิเลาะไต่ตานี่แหละ ตามด่านตามนี่ เทื่อว่าพ้อลังน้ำก็บ่เห็นอิหยังเนาะ พอได้แต่อันให้มันพ้อคือว่าหั่นแหละ พ้อก็พ้อบักทอกทุกคนเอ้ย พ้ออันปรมาจารย์มัน บ่ได้ทับมันดอก อ่ะ พักผ่อนก่อนทุกคนเอ้ย พักผ่อนก่อน จักชั่วโมงหนึ่ง 2 ชั่วโมงพู้นแหละ แล้วก็สิไต่ตาไปอัน กะว่าให้มันแจ้งอยู่ต้นบักไฮนะมื้อนี้ ว่าสิอันพกกระหอกมื้ออื่นเช้า ต้นบักไฮ อ่ะ พักผ่อนก่อน ผ้าอู่ก็เขียนแอวเลย ผ้าอู่ก็ได้ ไว้ ถอดส่งขายาวก็คือเก่า คิดว่ามันดัง ถอดส่งก็คือเก่าทุกคนเอ้ย มีแต่มันตื่นไป อ่ะ พักผ่อนก่อน ไป บัดนี้เดินต่อ ค่อนสิแจ้งแหละทุกคนเอ้ย พู้นแหละ เฮากะสิไปให้มันแจ้งอยู่ต้นบักไฮพู้นแหละทุกคนเอ้ย รอบเช้าไป แต่ว่าอันรหัสกระบังก็ยังบ่ทันได้ยิน แต่ว่านายพรานก็มาไกลแล้วนะ บางทีก็ทีมงานเฮาก็สิทับก็ยังบ่ฮู้นะ มีแต่ว่ารอลุ้นนำทีมงานเฮาหั่นแหละเนาะ ไป บัดนี้ มิดอ้อยซอยทุกคนเอ้ย ว่าสิมาจอบต้นบักไฮ ว่าสิมาพกกระหอกเนาะ แต่ว่าบักไฮมันเบิดแล้วทุกคนเอ้ย นายพรานมามื้อหน้ากะ มันก็ยังหลายอยู่เด้ทุกคน แต่ว่าเบิดไวอีหลี เพราะว่านกเป้ามันเข้านะ มื้อนั้นนายพรานยิงไก่ขัวกันในนี่แหละ แต่ว่ามันก็บ่ถืกเนาะ เบิดไวอีหลีทุกคนเอ้ย บ่ยังพอหน่วย นกก็บางไปเลย บ่มีฮอดนกเขา คิดว่าสิมาจอบกระฮอกเช้าเลย เอ้า บัดนี้ก็สิงูไปหาจุดนัดพบเนาะ งูไปหาทีมงานเฮา อันเพิ่นก็คือสิมาถ่าเบิดแล้วแหละเนาะ ต้องนัดกันอยู่ด้านหน่อยหนึ่ง มาฮอดแล้วทุกคนเอ้ย พรานต้อมกับพรานแอนี่ก็มาส้นทับนี่ ชาวบ้านเพิ่นมาหาอยู่หากินคือกันนั่นแหละ โอ้ย จังได๋นายพราน เออ หมานอยู่บ่ บ่ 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 โอ้ คือกันเนาะเจ้าก็ได้ คือกัน คือกัน เอ้ย บ่หมานหยัง มาจักคืนแหละ แปดคืน โธ่ ไปอีหลีอีหลอเนาะหมู่เจ้าเนาะ ไปนัด หากองลำเทียนบ่หรือหาหยัง กองลำเทียน โอ้ เบิ่งสิไปอันสัมภาษณ์อันพรานแอเพิ่นจังได๋คืนนี้นั่งเฝ้าต้นหมากไม้นี่ หึ บ่แม่นมานอนขดอยู่นี่บ่คืนนี้ ฮะ บ่ สมาชิว่านอนขดพรานใหญ่ ย่านหวา ก็ถามพรานต้อมติแหละ บ่ ถามอันนี้ พรานเผือกฮะ โอ้ เฮ็ดจะได้อดสะมดเขียวๆ นั่นคบกับปู เขาว่าจนแสบบ่หูบ่ตา ข้อยว่าลอยได้หม่องหมู่เจ้าอยู่ข้อย โอ้ ข้อยก็นึกแนวนั้นแหละ ว่าสินอนฟังอยู่หนึ่งคือมันสิมา เออ อดจะอดกินกาแฟอยู่หั่นก็จน โอ้ย จนเบิด คือว่าแนวนี้บ่ได้หลับได้นอนซื่อๆ เลย แนวนี้ คันสิลงไปย่านคือว่ามันสิอันนั้น โอ้ บ่พ้อนะ พ้อแต่หมูทอกหั่นพ้อสองสามเทื่อพ้อ มันลุงว่านี่จะไปปะ ในหม่องทำมินนั่นเด้ อ๋อ มันโคบบักแตะ นั่น บ่ไกลซะนะ อยู่ในหน้าผายังได้กิน ข้อยก็ยังงึดอยู่ โอ้ หยังวะ ห่วย จังได๋เฮาบาดนี้ พรานต้อมก็คือกันเนาะ คือกัน โอ้ อด ตาย อดหนาวก็แม่นน่ะ อดแล้ว บ่โมงหนึ่งก็โมงหนึ่งมันต้องเข้า เพราะมันกกมันเคยเข้า ข้อยมั่นใจอีหลีหม่องหมู่เจ้า มั่นใจอันนั้น ฮะ บ่มุมจุเตียว มื้อนี้ เมือปั่นข้าวเช้าอยู่บ้านพุ้นแหละเนาะ เพราะว่านายพรานก็บ่ได้ถือข้าวมานะ นี่แหละ เฮาเลาะไกลๆ แถวหลังภูนี่ อ่ะ บ่ทันได้โชคได้หมานอีหยังก็อย่าฟ้าวเปิดฟ้าวเบื่อกันเด้อทุกคนเอ้ย เบิ่งไปก่อนเนาะ ช่วงนี้มันก็ยังยุ่งยากหลาย คือเห็นหั่นแหละเนาะ เวียกงานเฮาก็ได้ ยังเป็นยุ่งๆ อยู่ คาดว่าแล้วเวียกแล้วงานพุ้นแหละ แบบสิไปแบบบ่มีห่วงมีหยัง บาดนี้ไปแบบเต็มสตริงเลยนะ อันนี้เฮาไปดำคืน เฮามาเฮาก็บ่ฮู้จุดมันเด้ มีแต่เลาะหา ก็คือเว้าหั้นแหละ เฮาไปก็บ่ฮอดจุดหมากไม้แน่เนาะ ถ้าว่าเว้าเรื่องหมากไม้นี่ ช่วงนี้ก็กำลังเด้ทุกคน ว่าสิเป็นหมากไฮบ่ หรือว่าหมากเดือยไก่ดง ก็สุกหลายช่วงนี้ แต่ว่าแถวหลังภูนี่มันบ่มีเด้ มีแต่อยู่ไกลพุ้นเนาะ เขตพุ้นแหละ แถวอันลำเซนวลพุ้นมีหลาย ถ้าว่าเฮาไปนี่พลาดยากเด้ทุกคน เพราะว่าหมากเดือยไก่ดงนี่ ประเภทหมูนี่มักกิน กินแบบเป็นชีวิตจิตใจเลยนะ บ่ว่าสิเป็นหลังหนามบ่ โอ้ย เนื้อนี่ทุกชนิดเข้า อ่ะ มื้อนี้ยังบ่หมานทุกคนเอ้ย นายพรานก็สิปิดคลิปไว้เพียงเท่านี้แหละเนาะ ย่างเมือบ้านแต่โตนี่ก็บ่มีแนวสิให้เบิ่งดอกเนาะ เอาเป็นว่าพ้อกันในคลิปหน้านะ สำหรับคลิปนี้ อ่ะ สบายดี สบายดี